విజయవాడకు వచ్చాము. ఏ ఏరియా అండి ఇది? కుంచన్పల్లి, తాడేపల్లి మండలం. టైం ఎంత అండి ఇప్పుడు? పొద్దున్నే 5. మీరు నాకు అమౌంట్ ఎప్పుడు వేసారండి? నిన్న సాయంత్రం వేశారు. ఇది మార్నింగ్ 5:10. మీకు పప్పి ఎప్పుడు తెస్తా అని చెప్పాను? రేపు ఆఫ్టర్నూన్ కల్లా తెస్తానన్నాను. మధ్యాహ్నానికల్లా తెచ్చేసాను. పప్పిని చూస్తున్నారు మీరు. ఎలా ఉందండి పప్పి? చాలా బాగుంది. మంచి రేట్లో వచ్చిందా? మీకు తగ్గ ప్రైస్లో వచ్చింది. ఓకేనా? మేము అడ్వాన్స్ ఎక్కువ తీసుకున్నామా తక్కువ తీసుకున్నామా? మన దగ్గర ఉంది కాబట్టి తక్కువ తీసుకున్నాం. మన దగ్గర లేకపోతే ఏం చెప్పాను? ఫుల్ పేమెంట్ అని చెప్పాను. ఇది మంచి మాటనా? అట్లా కాదు, కస్టమర్స్ కోసం అడుగుతా ఉన్నా. అడ్వాన్సు మన దగ్గర లేనప్పుడు పప్పి మనం డబ్బులు పెట్టుబడి పెట్టుకొని తేవడం కంటే మీది డబ్బులు తీసుకొని దాన్నే పెట్టుబడిగా తీసుకొని పెట్టుకుంటే బాగుంటుంది కదా. అలా చూడండి ఫ్రెండ్స్, ఇది పిట్బుల్ పప్పి. మనం ఉండే విజయవాడలో ఉన్నాము. ఓకేనా? మన దగ్గర ఉంది కాబట్టి అడ్వాన్స్ చాలా తక్కువ తీసుకొని మనం డెలివరీ ఇచ్చేసాము కష్టపడి. ఓకేనా? కస్టమర్స్ ఫుల్లీ సాటిస్ఫైడ్. చూసారా? థ్యాంక్ యూ అండి, థ్యాంక్ యూ. హాయ్ ఫ్రెండ్స్, ఇప్పుడే ఇది హస్కీ మిక్స్ పమేరియన్ పప్పి తీసుకున్నారన్నమాట కస్టమర్స్. చెప్పండి, ఎట్లుంది పప్పి? సూపర్, చాలా బాగుంది. యాక్టివ్గా ఉందా? ఏజ్ ఎంత అనుకుంటున్నారు దాన్ని? అరౌండ్ 40 days. 27th 28th పుట్టింది నవంబర్. అరౌండ్ 40 days పప్పి అనమాట. మీకు అది మంచి రేట్లోనే దొరికిందా? మంచి రేట్. మెయిల్ పప్పి, హస్కీ మిక్స్ పమేరియన్ పప్పి అది. ఓకేనా? మీరు సాటిస్ఫైడ్ కదా? ఓకే, థ్యాంక్ యూ. ఓకే. నమస్తేనా? నమస్తే. మీ పేరునా? ఓకే. మీరు గోల్డెన్ రిట్రీవర్ మెయిల్ పప్పి తీసుకున్నారు. అడ్వాన్స్ ఎప్పుడు ఇచ్చినారు? మా దానికి 1 week అంటే సేమ్ ఇదే రోజు ఇచ్చినారు. మీకు ఎన్ని రోజులకి ఇస్తామని చెప్పినాము? 1 week కల్లా తీసుకొచ్చి మీ చేతిలో పెట్టాం. ఏ టైంలో ఇచ్చినారు మీకు ఆ టైంలో మీ చేతిలో పప్పి పెట్టాం. మీకు సాటిస్ఫైడా? పప్పి బ్రీడ్ చూపించండి. ఎట్టుంది? ఏం కదా బ్రీడ్ ఎట్లుంది? మీకు నచ్చిందా? మీకు బయట ఇట్లాంటి బ్రీడ్ దొరుకుతుంది నమ్మకం ఉందా? మ్యాక్సిమం దొరకదు ఇట్లాంటి బ్రీడ్. కస్టమర్లకు అందరికీ ఎవరైనా చూస్తారో వాళ్ళకందరికీ తెలుస్తుంది ఇట్లాంటి బ్రీడ్ ఎక్కడ దొరకదని. ఓకే. మీకు ఈ బ్రీడ్ వచ్చేసి టాప్ అండ్ క్వాలిటీ బ్రీడ్ అనమాట. డబల్ బోన్, హెవీ లాంగ్ కోట్ వస్తుంది. ఇది జర్మన్ షెపర్డ్ రేంజ్లో బొచ్చు వస్తుంది అనమాట. ఇది చూడండి పప్పి ఎంత హెడ్ ఉంది, ఎంత లెగ్స్ ఉన్నాయి. ఇది కస్టమర్ సాటిస్ఫాక్షన్ అనమాట. ఫ్రెండ్స్, మీరు కూడా డబ్బులు ఇచ్చే ముందు ఆలోచిస్తారు కదా. ఈయన ఎవరో ఇంతవరకు నాకు తెలియదు. డైరెక్ట్ వచ్చాడు, పేమెంట్ ఇచ్చేసినాడు. అడ్వాన్స్ లాగానే 20,000 ఇచ్చేసిపోయినాడు. నాకు అడ్వాన్సే 20,000 ఇచ్చేసిపోయినాడు. అంటే ఊహించుకోండి. మీరైతే అనుకోవడం ఏంటంటే ఎవరో ఎందుకు ఇలా నమ్మకం లేకుండా ఎందుకు మనకు తెలియదు కదా. ఆయన కూడా ఎవరో నాకు తెలియదు. మాకు ఒక కెనెల్ ఉందన్నమాట. ఇది పెద్ద ఇల్లు అనమాట. ఇంట్లో కుక్కలు ఉన్నాయి. మేము ఈ డబ్బులు తీసుకొని ఎక్కడికి వెళ్ళము. చూడండి, ఇప్పుడు ఇది కస్టమర్ సాటిస్ఫాక్షన్ అంటే. మీరు కూడా ఇట్లాంటి సాటిస్ఫాక్షన్ పొందాలనుకుంటే మీరు కూడా పేమెంట్ చేసి రావచ్చు మా దగ్గరికి. థ్యాంక్ యూ అన్న. పట్టుకోండి. చెప్పు బాబు, ఎన్నికి వేసారు మీరు? డబ్బులు ఎన్నికి వేసారు? 1.5 hourలో. ఎన్నికి వస్తా అని చెప్పి నేను? ఎంత అయింది టైము? 15 నిమిషాల ముందే వచ్చా. యా ఊరు మీది? కడపలో ఆర్కే నగర్. పప్పీస్ హ్యాపీయా? పప్పీస్ చూసి నువ్వు తక్కువ రేటుకి వచ్చాయా? ఓకేనా? నీకు సాటిస్ఫైడా? ఓకే, థ్యాంక్ యూ. హాయ్ ఫ్రెండ్స్, ఇప్పుడే ఒకటి హస్కీ మిక్స్ పమేరియన్ పప్పి అమ్మాము. కస్టమర్స్ మన దగ్గర ఉన్నారు ఇంటి ముందరే. చెప్పండి, ఎట్లుంది మీకు పప్పి? తక్కువ రేట్లో దొరికిందా? బ్రీడ్ ఎట్లా నచ్చిందా? ఓకే, మొగది ఇది. ఓకే, మీకు అన్ని రకాలుగా సాటిస్ఫైడ్ అవునండి. ఎక్కడండి మీ అడ్రస్? ఎక్కడ? పొద్దుటూరే. ఓకే కదా? ఓకే అండి, థ్యాంక్ యూ. హాయ్ ఫ్రెండ్స్, మీకు కాదు. హాయ్ ఫ్రెండ్స్, ఇప్పుడే లాసాప్స్ పప్పి అమ్మాం, ఫీమేల్ పప్పి, చిన్నపిల్ల. ఎట్లుందండి బ్రీడ్? ఎట్లా ఉంది? తక్కువ ప్రైస్లో దొరికిందా? తక్కువ ప్రైస్లో దొరికింది. మీరు సాటిస్ఫైడ్ కదా ఏమా మీరు? ఓకే అండి, థ్యాంక్ యూ అండి. ఓకే అండి. చెప్పన్నా, ఏ ఊరున్నా మీది? మాది పుట్లూరునా? తాడిపత్రి దగ్గర పుట్లూరు. ఏనా పప్పికి డబ్బులు వేసి ఎంతసేపు అవుతుందన్నా? 1 hour 2 hours అవుతా ఉంది. డబ్బులు వేసాను నేను కమ్మడికి కదిలాను. ఓకే, మీరు మా వీడియో చూస్తే కదా ఆర్డర్ ఇచ్చారు. మీరు ఒక 100 రూపాయలు ఫస్ట్ వేసి వీడియో కాల్ చేశారు. వీడియో చూపిస్తాను, మీరు డబ్బులు మీతో పేమెంట్ చేస్తారు. మీ పప్పి మీకు వచ్చింది. పప్పి మీకు సాటిస్ఫైడా? ఎక్సలెంట్ ఉందా? తక్కువ రేట్లో వచ్చిందా? థ్యాంక్ యూ అన్న, థ్యాంక్ యూ వెరీ మచ్. ఫ్రెండ్స్, ల్యాప్ పప్పి అమ్మాము, ఫీమేల్ పప్పి.
కస్టమర్ అడుగుదాం ఎలా ఉందనేసి. చెప్పండి బ్రదర్, ఎలా ఉంది పప్పి? యాక్టివ్గా ఉందా? చాలా యాక్టివ్గా. బ్రీడ్ మీకు నచ్చిందా? మంచి ప్రైస్లోనే దొరికిందా? చాలా తక్కువ ప్రైస్లో దొరికింది, నేను అసలు ఊహించలేదు. ఇట్లా ఉంటాయండి మన బడ్జెట్లు, మన ప్రైజెస్ అన్ని ఇలా ఉంటాయి. కస్టమర్కి ఏ సెట్ అయితే మనం ముందే అడిగి కనుక్కొని వాళ్ళకి ఇస్తాము. వాళ్ళ సాటిస్ఫాక్షన్ మన ముఖ్యము. భైరవ కెనెల్స్, ప్రొద్దుటూరు, హౌస్ నెంబర్ 15, SBI కాలనీ. ఏ పేరు పెట్టలేదన్నా? చెప్పన్నా, ఏ ఊరునా? జమల్మడుగు. ఓకే, పిల్ల మీకు నచ్చిందన్నా? ఓకే, మంచి తక్కువ రేట్లో దొరికిందా? మంచి బ్రీడ్, తక్కువ రేట్లో. మీరు సాటిస్ఫైడా ఆ పిల్ల చూసి? ఓకే, లాసాప్స్ ఫీమేల్ పప్పి అనమాట. జమల్మడ్ నుంచి వచ్చినారు. వాళ్ళకి చాలా తక్కువ రేట్లో దొరికింది. కస్టమర్ చాలా సాటిస్ఫైడ్ అనమాట. చెప్పన్నా, పప్పి మీకు నచ్చిందా? మంచి బ్రీడ్ దొరికిందా? సాటిస్ఫైడ్ రేట్లో దొరికిందా? మీరు ఆర్డర్ ఇచ్చారు, మంచి మీరు చెప్పిన రేట్ కంటే ముందే వచ్చిందా? మీరు సాటిస్ఫైడా? ఓకే కదా మీరు? చూడండి ఫ్రెండ్స్, నేను ఆర్డర్ ఇచ్చారు, పప్పి డేట్ ఇచ్చాను నేను, ఆయన డేట్ కంటే ముందే డెలివరీ వచ్చింది. కస్టమర్ ఫుల్లీ సాటిస్ఫైడ్. డైరెక్ట్ మనము ఆయన అంగడికే వచ్చి, ఆయన అంగడిది ప్లాస్టిక్ సామాన్. చెప్పండి బ్రదర్, ఎక్కడి నుంచి మీరు? ప్రొద్దుటూరేనా? చెప్పండి, మీకు పప్పి నచ్చిందా? మంచి క్వాలిటీ పప్పి కదా, తక్కువ రేట్లో వచ్చిందా? మీరు సాటిస్ఫైడా? థ్యాంక్ యూ అండి. ఇది లాసాప్స్ ఆఫ్ మెయిల్ పప్పి కదా, మెయిల్ పప్పి, లాసాప్స్ పప్పి, మంచి క్వాలిటీ పప్పి. జస్ట్ ఇప్పుడే వీడియో పెట్టాము, వీళ్ళు వచ్చారు, చూసారు, నచ్చింది, మంచి సాటిస్ఫైడ్ రేట్లో తీసుకున్నారు, వెళ్ళిపోతున్నారు. థ్యాంక్ యూ ఫ్రెండ్. మీ పేరు? జస్వంత్. ఓకే ఓకే. చెప్పండి నా, ఎక్కడి నుంచినా? శివాలయం పూజారి కదా మీరు? ఓకే, పప్పి తీసుకున్నారు, ఎలా ఉంది క్వాలిటీ? సూపర్ అన్న, బాగుంది, చాలా బాగుంది. ఓకే, మీరు మీ ఫ్రెండ్స్ కోసం వచ్చారా? ఓకే, మంచి తక్కువ రేట్లో దొరికిందా? అవునండి, తక్కువ రేట్లో దొరికింది. సాటిస్ఫైడ్ మీరు? ఫుల్ సాటిస్ఫైడ్. ఓకే ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ. చూడండి, వీళ్ళు ఫేస్బుక్లో చూసారు, డైరెక్ట్ ఇంటికాడికి వచ్చారు, పప్పికి పేమెంట్ ఇచ్చారు, కొనుక్కొని వెళ్ళిపోతున్నారు. ఇది ఫ్రెండ్స్, మీకు కూడా కావాలంటే డైరెక్ట్ ఫోన్ చేయొచ్చు, ఇంటికాడ రావచ్చు. యాక్టివ్గా ఉందా పిల్ల? ఫుల్ యాక్టివ్ కదా, వ్యాక్సిన్ కంప్లీటెడ్. మీకు 2.5 month పప్పి ఇది. ఓకే, బీగిల్ మిక్స్ అనమాట ఇది. చాలా తక్కువ రేట్లో దొరికింది మీకు. ఓకేనా? చాలా యాక్టివ్, బాగా ఆడుకుంటుంటుంది, మాకు చాలా ఇష్టం. చూడండి ఫ్రెండ్స్, చాలా తక్కువ రేట్లో దొరికింది పప్పి వీళ్ళకి మన దగ్గర. ఓకే, డైరెక్ట్ ఇంటికాడికి వచ్చినారు, పేమెంట్ ఇచ్చారు, పప్పి నచ్చింది తీసుకొని పోయారు. అది మ్యాటర్. మీకు కూడా నచ్చిన పప్పి ఇంటికాడికి రండి, నచ్చింది తీసుకొని పోండి. ఒకసారి వాట్సాప్లో మెసేజ్ పెట్టండి, మీకు అన్నీ అర్థమవుతాయి. చెప్పండి ఫ్రెండ్స్, ఎక్కడి నుంచి? జమల్మడుగు. ఓకే, పప్పి మీకు నచ్చిందా? యాక్టివ్గా ఉందా? యాక్టివ్గా ఉంది. మీరు సాటిస్ఫైడ్ రేట్లోనే వచ్చిందా? ఓకేనా? మీరు డైరెక్ట్ అడ్రస్ గూగుల్ మ్యాప్స్లో చూసారు కాబట్టి ఇంటికాడికి వచ్చినారు, పేమెంట్ ఇచ్చి పప్పి తీసుకుంటూ ఉన్నారు. ఓకే, పప్పి అయితే మీకు ఫుల్ సాటిస్ఫైడ్ రేట్లో వచ్చింది. అది ఫ్రెండ్స్, చూస్తున్నారు కదా, ఎక్కడెక్కడో వస్తూ ఉన్నారు. మనదైతే ఫ్రాడ్ ఏం లేదు, మీరు కూడా రావచ్చు, నచ్చింది తీసుకొని పోవచ్చు. చెప్పండి నా, ఎక్కడి నుంచి అన్న మీరు? చిలంకూరు, ఎర్రగుంట్ల పక్కన చిలంకూరు. ఓకే, మీరు పప్పి తీసుకున్నారు కదా, లాసాప్స్ మెయిల్ పప్పి. ఎలా ఉందన్న పప్పి? ఓకే, మీకు మంచి సాటిస్ఫైడ్ రేట్లో దొరికిందా? మంచి సాటిస్ఫైడ్ రేట్లో దొరికింది. ఓకే, బ్రీడ్ మీకు నచ్చిందా? మీకు సాటిస్ఫైడ్ అయినారు. చాక్లెట్ కలర్ ఎక్కడా దొరకదు మీకు ఈ పప్పి. ఓకే, ఇది ఫ్రెండ్స్, చూసారా? చెప్పండి, ఎక్కడి నుంచి? చెప్పండి, పప్పి మీకు నచ్చిందా? ఎట్లుంది మీకు? క్వాలిటీ బాగా నచ్చిందా? తక్కువ రేట్లో దొరికిందా? మా సర్వీస్ అనేది బాగుందా మీకు? తీసుకొని 4 రోజులు అవుతుంది కదా మీరు? ఎన్ని రోజులు అవుతుంది? 4 రోజులు అవుతుంది. మంచి రేట్లోనే దొరికింది. చూడండి ఫ్రెండ్స్, వీళ్ళు మన ఫేస్బుక్లో చూసి ఇంటికాడికి వచ్చి పప్పి కొనుక్కోవడం మంచి సాటిస్ఫైడ్ రేట్లో వచ్చింది. సాటిస్ఫైడ్ రేట్లోనే వచ్చింది కదా? ఓకే, థ్యాంక్ యూ అండి, థ్యాంక్ యూ. నమస్తేనా? నమస్తే, మీ పేరునా? జయప్రకాష్. ఓకే, మీరు గోల్డెన్ రిట్రీవర్ మెయిల్ పప్పి తీసుకున్నారు. అడ్వాన్స్ ఎప్పుడు ఇచ్చినారు నా దానికి? 1 వీక్ అంటే సేమ్ ఇదే రోజు ఇచ్చినారు. మీకు ఎన్ని రోజులకు ఇస్తామని చెప్పినాము? 1 వీక్ కల్లా తీసుకొచ్చి మీ చేతిలో పెట్టాము. ఏ టైంలో ఇచ్చినారో మీకు ఆ టైంలో మీ చేతిలో పప్పి పెట్టాం. మీకు సాటిస్ఫైడా? పప్పి బ్రీడ్ చూపించండి, ఎట్టుంది, ఏం కదా, బ్రీడ్ ఎట్లుంది, మీకు నచ్చిందా? మీకు బయట ఇట్లాంటి బ్రీడ్ దొరుకుతుందని నమ్మకం ఉందా? మ్యాక్సిమం దొరకదు ఇట్లాంటి బ్రీడ్. కస్టమర్లకు అందరికీ ఎవరైనా చూసారో వాళ్ళకందరికీ తెలుస్తుంది ఇట్లాంటి బ్రీడ్ ఎక్కడ దొరకదని. ఓకే, మీకు ఈ బ్రీడ్ వచ్చేసి టాప్ అండ్ క్వాలిటీ బ్రీడ్ అనమాట. డబల్ బోన్, హెవీ లాంగ్ కోట్ వస్తుంది. ఇది జర్మన్ షెపర్డ్ రేంజ్లో బొచ్చు వస్తుంది అనమాట. ఇది చూడండి పప్పి ఎంత హెడ్ ఉంది, ఎంత లెగ్స్ ఉన్నాయి. ఇది కస్టమర్ సాటిస్ఫాక్షన్ అనమాట. ఫ్రెండ్స్, మీరు కూడా డబ్బులు ఇచ్చే ముందు ఆలోచిస్తారు కదా, ఈయన ఎవరో ఇంతవరకు నాకు తెలియదు. డైరెక్ట్ వచ్చినాడు, పేమెంట్ ఇచ్చేసినాడు, అడ్వాన్స్ లాగానే 20,000 ఇచ్చేసిపోయినాడు. నాకు అడ్వాన్సే 20,000 ఇచ్చేసిపోయినాడు అంటే ఊహించుకోండి
మీరైతే అనుకోవడం ఏంటంటే ఎవరో ఎందుకు ఇలా నమ్మకం లేకోకుండా ఎందుకు మనకు తెలియదు కదా అతను ఆయన కూడా ఎవరో నాకు తెలియదు. మాకు ఒక కెనాల్ ఉందన్నమాట, ఇది పెద్ద ఇల్లు అనమాట, ఇంట్లో కుక్కలు ఉన్నాయి, మేము మీ డబ్బులు తీసుకొని ఎక్కడికి వెళ్ళము. చూడండి ఇప్పుడు ఇది కస్టమర్ సాటిస్ఫాక్షన్ అంటే. మీరు కూడా ఇట్లాంటి సాటిస్ఫాక్షన్ పొందాలనుకుంటే మీరు కూడా పేమెంట్ చేసేసి రావచ్చు మా దగ్గరికి. థ్యాంక్ యూ అన్న. ఏం కరసలే అట్లా అనకూడదు ఎప్పుడు, అట్లా అనకూడదు ఎప్పుడు. అట్ట అంటే కరసమని అర్థం దానికి. అట్లా అది కానీ కరసదు. భయపడతాయి మా కుక్కలు. దూరం నుంచి తిప్పు. చెప్పండి బ్రదర్, మీరు పప్పి తీసుకొని ఎన్ని రోజులు అవుతుంది మా దగ్గర? 1 year అయిందా? ఓకే, 1 year అయిపోయిందా? 11 months 1 year? 1 year అయింది. అప్పుడు మీకు మంచి రేట్లో దొరికిందా, తక్కువ రేట్లో దొరికిందా? పగ్గు క్వాలిటీ ఎట్లుంది? 1 year తర్వాత ఇప్పుడు చూపిలీకి తీసుకొచ్చినారు ప్రొద్దుటూరుకి. ఏ ఊరు మీది? తాడిపత్రి. ఓకేనా, మంచి రేట్లో దొరికింది. మీరు సాటిస్ఫైడా? ఓకేనా, అది బ్రదర్. ఓకే ఫ్రెండ్స్, ఇతను 1 year అయింది తీసుకొని, సాటిస్ఫైడ్, ఫుల్లీ సాటిస్ఫైడ్. చూడండి బ్రీడ్ అనేది ఎలా ఉందో. ఫ్రెండ్స్, లాసాప్స్ ఆఫ్ ఫీమేల్ పప్పి ఇప్పుడే సేల్ చేసాము. కస్టమర్ సాటిస్ఫాక్షన్ వీడియో. చెప్పండి బ్రదర్, మీకు ఎలా ఉంది పప్పి? బ్రీడ్ ఎలా ఉంది, మీకు నచ్చిందా? చాలా చిన్న పిల్ల, ఎంత యాక్టివ్గా ఉందో చూడండి. కలర్ ఎలా ఉంది? స్నో వైట్ అంటారు దీన్ని. ఎలా ఉంది కలర్? ఎక్సలెంట్ కదా. సైజ్ ఎలా ఉంది? మీకు అన్ని రకాలుగా సాటిస్ఫైడా? థ్యాంక్ యూ అండి. ఏం బ్రదర్? హాయ్ ఫ్రెండ్స్, మళ్ళీ కొత్త కస్టమర్ అనమాట. పప్పి తీసుకుంటున్నాడు. డాష్ అండ్ మిక్స్ పమేరియన్ పప్పి అనమాట, ఫీమేల్. ఏం బ్రదర్, పప్పి మీకు నచ్చిందా? తక్కువ రేట్లోనే వచ్చిందా? తక్కువ రేట్లో అలా ఆలోచిస్తున్నారు. ఓకే, మీరు సాటిస్ఫైడా పప్పి క్వాలిటీకి? పప్పి యాక్టివ్గా ఉందా? ఓకే కదా మీకు? ఓకే, పప్పి సాటిస్ఫైడ్ కస్టమర్. ఓకేనా, భైరవా కెనల్స్ ప్రొద్దుటూరు అండి. చెప్పండి నా, మీ పేరున్నా? ఎక్కడి నుంచినా? రాయల చెరువు, తాడిపత్రి. ఓకే, పప్పి పమేరియన్ పప్పి ఫీమేల్ తీసుకున్నారు. పప్పి ఎట్లా ఉందన్న మీకు? క్వాలిటీ ఎట్లా నచ్చింది? సూపర్ ఉందా? ఓకే, సాటిస్ఫైడా మీరు? తక్కువ రేట్లో దొరికిందా? తక్కువ రేట్లో మంచి క్వాలిటీ పప్పి దొరికింది. ఫీమేల్ పప్పి, లాసాప్స్ మిక్స్ పమేరియన్ పప్పి. ఓకే, మంచి క్వాలిటీగా దొరికింది అంటున్నారు. హ్యాపీ కస్టమర్ అనమాట. థ్యాంక్ యూ బ్రో, థ్యాంక్ యూ వెరీ మచ్.